हाय फ्रेंड्स, वेलकम टू दिव्या कलेक्शंस। सो मैं एवरी वीक लेटेस्ट कलेक्शन अंदिबोना का वीक मन डिफरेंट कलेक्शन अंत आल वैरायटीज डिफरेंट कलेक्शन चूदा। ओके, फर्स्ट सारी वे मन इला लाइट वेट सारी चूदा, फैंसी डिजाइनर सारी अन्ट। सो मन की सारी वे चाल लाइट वेट उ बहुत कंफर्ट मेटीरियल। सो मन की टोटल सारी वे मन विधा दूसम। सो ऑरेंज कलर सारी तीसुकुन्नाम, दीन पैन वच्चेसि मनं कटी बॉर्डर अनेदि हाइलाइट चेसाम। अलागे इंदुलो वच्चेसि मनं कोंचेम बॉर्डर हाइलाइट अवडानिकि इक्कड वच्चेसि ओक चिन्न बर्ड डिजाइन लागा ओकटि मनं इला डिजाइन अनेदि हाइलाइट चेसाम। मिडिल मोत्तंलो वच्चेसि मनं वर्क अनेदि मनं सीक्वेंस वर्क लागा वेव्स डिजाइन अनेदि हाइलाइट चेस्तू सारी मोत्तं वच्चेसि मनं इदे विधंगा इच्चाम अन्नमाट। सो किंद पार्ट चूसुकुन्नप्पटिकि मनकि ई विधंगा उंटुंदि, కింద బోర్డర్ అనేది మనకి చాలా హైలైట్ అవుతుంది। సో మనం యాజ్ ఇట్ ఇస్ బోర్డర్ ఇచ్చాం, పింక్ బోర్డర్ అనేది మొగ్గ డిజైన్ అనేది ఇందులో ఇచ్చాం అన్నమాట। నెక్స్ట్ వచ్చేసి పైన వచ్చేసి బోర్డర్ కి కొంచెం డిఫరెంట్ గా ఉండడానికి మనము హెవీ డిజైన్ అనేది హైలైట్ చేశాం జిగ్జాగ్ తోని। ఓకే, ఈ టోటల్ సారీ వచ్చేసి మనకి ఇదే విధంగా ఉంటుంది। టోటల్ సారీ వచ్చి మనకి ఈ విధంగా ఉంటుంది। दीन पल्लू पार्ट चूसुकुन्नप्पटिकी मन की ओनली सिंपल पल्लू इच्चाम, गोल्ड बॉर्डर इच्चाम। अलागे मन की टू लाइन्स अनेदी पिंक बॉर्डर नी हाइलाइट चेसाम अटू इटू। दीन ब्लौज चूसुकुन्नप्पटिकी मनमु प्लेन ब्लौज उंटुंदी। सो दीन ब्लौज वच्चेसी मनं प्लेन ब्लौज ऑरेंज इच्चाम, हैंड्स कि वच्चेसी मन की बॉर्डर अनेदी कंटिन्यूशन उंटुंदी। सो इलांटी सारीस वच्चेसी मन की सिंपल पार्टी वेर की चाला बागुंटायंडी। ई सारी प्राइस वच्चे मन दग्गर आफ्टर डिस्काउंट 1800 रूपीस की अवेलेबल अंडी। सो नेक्स्ट सारी चूदामंडी। सो मन की इदे काटन कोटा सारी वस्तुंदी, इंदुलो वच्ची मन की पेस्टल कलर्स अनेदी अवेलेबल उंटुंदी, ओनली लाइट अंड डार्क कलर शेड्स। सो मनम इदे वच्चेसी पिंक कलर आनियन पिंक सारी तीसुकुन्नाम, दीनिकि पैन पार्ट वच्चेसी मनम ब्लू अंड रेड अंड डार्क ब्लू कांबिनेशन तोटी बॉर्डर अनेदी हाइलाइट चेसाम। मिडिल मोत्तंलो वच्चेसी मन की ओनली प्लेन उंटुंदी, మిడిల్ లో వచ్చి మనకి పైన పార్ట్ మొత్తం వచ్చేసి ప్లేన్ అనేది హైలైట్ అవుతుంది సారీలో। కింద బోర్డర్ చాలా డిఫరెంట్ గా ఇక్కడ స్కర్ట్ బోర్డర్ టైప్ లో మనం బోర్డర్ అనేది హైలైట్ చేశాం। సో దీని బోర్డర్ చూసుకున్నప్పటికీ మనకి ఈ విధంగా ఉంటుంది, అంటే వైట్ బేసిక్ గా తీసుకున్నాం బోర్డర్ పైన, కింద వచ్చేసి బ్లూ అండ్ రెడ్ అండ్ ఇంక్ బ్లూ కలర్ కాంబినేషన్ తోటి బోర్డర్ అనేది ఇచ్చాం। ఈ బోర్డర్ లో కూడా మనం హ్యాండ్ ప్రింట్ అనేది హైలైట్ చేశాం కాబట్టి సారీలో వచ్చేసి ప్రింట్ చాలా వెల్వెట్ అవుతుంది కాబట్టి చాలా బాగుంటుంది। सो मन इकड़े प्रिंट अने हाउस डिजाइन अंड ट्री डिजाइन अने हाइलाइट सारी पार्ट। ओके, दीन पल्लू पार्ट चूसकोपड़की विधा उ पल्लू मन हैंड प्रिंट अने हाइलाइट बॉर्डर प्रिंट ये विधाचा अदे विधि इकडे मन की कोकोनट ट्री डिजाइन अंड हाउस डिजाइन अने हाइलाइट पल्लू पार्ट। नेक्स्ट दीन ब्लौज चूसकोपड़की मन की विधा उ प्लेन कलर वे मन कॉन्ट्रास्ट ब्लू कलर ब्लौज इच्छा, అంటే మనకి బోర్డర్ లో బ్లూ ఇచ్చాం కాబట్టి పల్లు బ్లౌజ్ కూడా మనం బ్లూ ఇచ్చాం, టు సైడ్ హ్యాండ్స్ కి బోర్డర్ ఉంటుంది। సో ఈ సారీ కాస్ట్ వచ్చేసి మన దగ్గర ఓన్లీ 1400 రూపాయస్ కి అవైలబుల్। నెక్స్ట్ సారీ చూద్దాం। సో ఈ సారీ వచ్చేసి మనకి చందేరి ఫ్యాన్సీ సారీ। ఇలాంటి సారీస్ ఏంటంటే మనకి క్యాజువల్ అండ్ సింపుల్ వేర్ పార్టీస్ కి చాలా బాగుంటాయండి। ఇది వచ్చేసి మనం లైట్ సీ గ్రీన్ కలర్ సారీ తీసుకున్నాం, పైన పార్ట్ వచ్చేసి మనము సీ గ్రీన్ కలర్ ప్లేన్ మనం పట్టు బోర్డర్ ఇచ్చాం, అలాగే గోల్డ్ బోర్డర్ అనేది హైలైట్ చేసాం। నెక్స్ట్ వచ్చేసి మిడిల్ పార్ట్ లో వచ్చేసి ప్లేన్ కలరే వస్తుంది, ఓన్లీ ప్లేన్ వస్తుంది। ఈ స్కర్ట్ బోర్డర్ టైప్ లో మనము హాఫ్ డిజైన్ అనేది కలంకారి తోటి చాలా హైలైట్ చేశామండి। ఈ పైన పార్ట్ కింద పార్ట్ చూసుకున్నప్పటికి మనకి హాఫ్ బోర్డర్ వచ్చి హాఫ్ కలంకారి ప్యాచ్ ఇచ్చాం। నెక్స్ట్ వచ్చేసి మనం కడీ బోర్డర్ హైలైట్ చేసాం బోర్డర్ లో, యాజ్ ఇట్ ఇస్ పైన ఏదైతే బోర్డర్ ఉందో అదే బోర్డర్ ని మనం ఇక్కడ కూడా మనం బోర్డర్ ని హైలైట్ చేసాం। सो मन की सारी स्पेशल कलंकारी पैच अने हाईलैट इक मन सी ग्रीन वे ब्लू कलर कांबिनेशन तो कलंकारी प्रिंट अने हाईलैट। सो मन की टोटल सारी प्रिंट अने कंटिन्यूशन उ। सो दी पल्लू चूसकोपड़क मन की विधा पल्लू अंटे मन की सारी हेवी बॉर्डर इच्छा का पल्लू त्री लाइन वेरिएशन लगा मन त्री लाइन अने पल्लू यूज। नेक्स्ट वे दीन ब्लौज चूसकोपड़क प्लेन ब्लौज। सो ब्लौज वच्चेसि मनकि ओन्ली सारी कलर लोने मनं ब्लौज इच्चां, टू साइड बॉर्डर अनेदि अवेलेबल उंटुंदि। सो नेक्स्ट ई सारी लो वच्चेसि मनकि सिंपल अंड सोबर गा उंटुंदंडि, इंदुलो वच्चेसि मन दग्गर चाला कलर्स अनेदि अवेलेबल उंटुंदि। सो ई सारी कास्ट वच्चि मनकि आफ्टर डिस्काउंट 1900 रूपीस की अवेलेबल। नेक्स्ट सारी चूद्दां।
సో మనకి నెక్స్ట్ శారీ వచ్చేసి ఆర్గాంజా సిల్క్ లోని డిజైనర్ శారీ అన్నమాట. సో మనం వచ్చేసి ఇక్కడ ఇంక్ బ్లూ కలర్ శారీ తీసుకున్నామండి. దీనికి ఆల్టర్నేటివ్గా మనం గోల్డ్ బార్డర్ ఇచ్చాం, అలాగే దీనికి చిన్న టెంపుల్ డిజైన్ అనేది పైన బార్డర్లో హైలైట్ చేసామన్నమాట పైన బార్డర్ని. మిడిల్లో వచ్చేసి మనము డార్క్ బ్లూ కలర్ ప్లెయిన్ వస్తుంది. సో దీనికి కూడా మనకి హాఫ్ బార్డర్ ఇలా తీసుకున్నాం అన్నమాట. కాంట్రాస్ట్ కాంబినేషన్ తోటి పింక్ కలర్ యూజ్ చేసాం ఇందులో. ఈ పింక్ అనేది మనం డార్క్ బ్లూకి డార్క్ పింక్ అనేది హైలైట్ చేసాం బార్డర్ వైజ్. మిడిల్లో వచ్చేసి మనం ఇక్కడ ఈ టెంపుల్ డిజైన్ అనేది గోల్డ్ తోటి ఇచ్చామండి. టెంపుల్ డిజైన్ గోల్డ్ తోటి ఇచ్చాం అవుట్లైన్గా. నెక్స్ట్ వచ్చేసి మనం థ్రెడ్ వర్క్ తోటి పిటాయి వర్క్ లాగా ఒక బర్డ్స్ డిజైన్ అనేది హైలైట్ చేస్తూ గ్రీన్ అండ్ బ్లూ కలర్ కాంబినేషన్ తోటి వర్క్ అనేది హైలైట్ చేసాం. సో మనకి ఈ బార్డర్ అనేది మనకి శారీ మొత్తం ఇదే విధంగా వస్తుంది, స్కర్ట్ బార్డర్ టైప్లో. నెక్స్ట్ దీని పళ్ళు పాటు చూసుకున్నప్పటికీ ఈ విధంగా ఉంటుంది. పళ్ళు కూడా మనం ఓన్లీ సింపుల్ పళ్ళు, కడ్డీ పళ్ళు లాగా పళ్ళు ఇచ్చేసాం. దీని బ్లౌజ్ వచ్చి మనకి ఈ విధంగా ఉంటుంది. టూ కలర్ అంటే మనం డిజైనర్ బ్లౌజ్ లాగా కూడా మనం ఈ బ్లౌజ్ని కుట్టిస్తే చాలా బాగుంటుందండి. సో ఈ శారీ కాస్ట్ వచ్చి మనకి ఆఫ్టర్ డిస్కౌంట్ 3600 రూపీస్కి అవైలబుల్. నెక్స్ట్ శారీ చూద్దాం. సో నెక్స్ట్ శారీ వచ్చి మనము బ్లాక్ కలర్ శారీ చూద్దామండి. ఇది కూడా మనకి ఫ్యాన్సీలోనే డిజైనర్ వేర్ శారీ వస్తుంది. సో మనం బ్లాక్ కలర్ శారీ తీసుకున్నాం. దీనికి వచ్చేసి బార్డర్ అనేది మనము పీకాక్ బ్లూ కలర్ శాటిన్ బార్డర్ ఇచ్చాం పైన పార్టు. మిడిల్లో చూసుకున్నప్పటికీ మనము లైట్ బ్లూ, డార్క్ బ్లూ అండ్ క్రీమ్ కలర్ కాంబినేషన్ తోటి చిన్న చిన్న బుటీ లాగా మిడిల్ మొత్తం మనము ఇదే బుటాని హైలైట్ చేసాం శారీలో. సో కింద బార్డర్ మనకి ఈ విధంగా వస్తుంది. కింద బార్డర్ వచ్చి ఇట్లా మనం ఇన్స్ట్రుమెంట్ బార్డర్ అనేది హైలైట్ చేసాం వర్క్ తోటి. కింద వచ్చేసి యాజ్ ఇట్ ఈజ్ పికాక్ బ్లూ కలర్ శాటిన్ బార్డర్ ఇచ్చాం. దీనిపైన వచ్చేసి మనం ఇన్స్ట్రుమెంట్ డిజైన్ డ్రమ్స్ అండ్ వీణ డిజైన్ అనేది హైలైట్ చేస్తూ మనం క్రీమ్ అండ్ బ్లూ కలర్ కాంబినేషన్ తోటి వర్క్ అనేది ఇచ్చామన్నమాట. సో మనకి ఈ బార్డర్ అనేది చాలా హైలైట్ అవుతుంది శారీలో. టోటల్ శారీకి బార్డర్ ఇదే విధంగా ఉంటుంది. నెక్స్ట్ పళ్ళు పాటు చూసుకున్నప్పటికీ మనకి శారీ హెవీ ఉంది కాబట్టి బ్లౌజ్ వచ్చేసి మనం సింపుల్ పళ్ళు ఇచ్చామన్నమాట. ఓన్లీ లైన్స్ పళ్ళు అనేది హైలైట్ చేసాం. దీని బ్లౌజ్ వచ్చి మనకి ఈ విధంగా వస్తుంది, ప్లెయిన్ బ్లౌజ్. సో దీనికి కూడా మనం బ్లాక్ కలర్ ప్లెయిన్ బ్లౌజ్ ఇచ్చాం. టూ సైడ్ అనేది బార్డరు హ్యాండ్స్కి ఉంటుంది. సో ఇలాంటి శారీస్కి కొంచెం మనం డిజైనర్ బ్లౌజ్ కూడా కుట్టిస్తే చాలా బాగుంటుందండి. సో ఈ శారీ కాస్ట్ వచ్చి మనకి ఆఫ్టర్ డిస్కౌంట్ 1900 రూపీస్కి అవైలబుల్. సో నెక్స్ట్ శారీ చూద్దాం. సో ఈ శారీ వచ్చేసి మనం కోటాలోని డిజైనర్ ఫ్యాన్సీ శారీ వర్క్ శారీ అనమాట. సో మనం ఇక్కడ వచ్చేసి ఈ శారీని లైట్ పిస్తా కలర్ గ్రీన్ కలర్ శారీ తీసుకున్నాం. పైన వచ్చేసి గోల్డ్ బార్డర్ అనేది హైలైట్ చేస్తూ పైపింగ్ లాగా మనం పింక్ అనేది ఇచ్చాం బార్డర్లో. ఈ మిడిల్ బార్డర్ కూడా మనం మిర్రర్ వర్క్ అనేది హైలైట్ చేస్తాం బార్డర్లో కూడా. బార్డర్లో కూడా మిర్రర్ వర్క్ వస్తుంది. నెక్స్ట్ మిడిల్ పార్ట్ చూసుకున్నప్పటికీ మనం పింక్ అండ్ గ్రీన్ కలర్ కాంబినేషన్ తోటి థ్రెడ్ వర్క్ అండ్ మిర్రర్ వర్క్ అనేది మనం బంచెస్ టైప్లో ఫుల్ డిజైన్ మిర్రర్ వర్క్ని హైలైట్ చేస్తూ షోల్డర్ పార్ట్ మొత్తం మనకి ఇదే విధంగా వస్తుంది. సో దీనికి మిడిల్ పార్ట్ వచ్చి మనకి షోల్డర్కి ఇదే విధంగా ఉంటుంది. నెక్స్ట్ ఈ బార్డర్ స్టైల్ కింద బార్డర్ చూసుకున్నప్పటికీ మనం ఇక్కడ వచ్చేసి కంచి స్టైల్లో జరీ బార్డర్ అనేది హైలైట్ చేసాం. ఈ బార్డర్లో కూడా మనం పింక్ కలర్ తోటి మిర్రర్ వర్క్ అనేది డిఫరెంట్గా డిజైన్ చేయించాం. సో దీని ఫ్రిల్ పార్ట్ చూసుకున్నప్పటికీ మనకి ఓన్లీ ఫ్రిల్ పార్ట్లో వచ్చేసి సింపుల్ మిర్రర్ ఇచ్చామన్నమాట. షోల్డర్కి హెవీ ఉంది కాబట్టి ఫ్రిల్ పార్ట్లో వచ్చేసి మనం సింపుల్గా బుటీ స్టైల్లో మిర్రర్ అనేది హైలైట్ చేస్తూ కంటిన్యూషన్గా శారీ మొత్తం వస్తుంది. సో దీని పళ్ళు పార్ట్ చూసుకుంటే మనకి సింపుల్ పళ్ళు ఓన్లీ లైన్స్ కడ్డీ పళ్ళు లాగా ఇచ్చి బ్లూ కలర్ తోటి మిర్రర్ అనేది హైలైట్ చేసాం. నెక్స్ట్ దీని బ్లౌజ్ చూసుకున్నప్పటికీ మనం ఇలా ఇచ్చామండి. బ్లౌజ్ కొంచెం డిఫరెంట్గా మనం డిజైనర్ బ్లౌజ్ లాగా బ్లౌజ్ని వర్క్ బ్లౌజ్ ఇచ్చాం. ఇందులో బ్లౌజ్ పార్ట్ వచ్చి మనం ఈ విధంగా ఇచ్చాం. నెక్ డిజైన్ అనేది హైలైట్ చేసాం. బార్డర్ యాజ్ ఇట్ ఈస్ టూ బార్డర్స్ కంటిన్యూషన్ అవుతుంది. సో నెక్స్ట్ వచ్చేసి ఈ శారీ టోటల్గా మనకి ఏంటంటే షోల్డర్ డిజైన్ హెవీగా ఉంటుంది కాబట్టి మనకి సింపుల్ పార్టీ వెళ్ళల్లో కూడా చాలా బాగుంటుందండి శారీ. ఈ శారీ ప్రైస్ వచ్చి ఆఫ్టర్ డిస్కౌంట్ 2900 రూపీస్కి అవైలబుల్. నెక్స్ట్ శారీ చూద్దాం. సో నెక్స్ట్ శారీ వచ్చేసి మనము పీచ్ కలర్ టిష్యూ శారీ చూద్దామండి. ఫ్యాన్సీ శారీ ఇది కూడా. సో మనకి ఇది కూడా మనకి లైట్ వెయిట్ శారీ ఉంటుంది, పార్టీ వేర్కి చాలా బాగుంటుంది. మనం శారీ చూసుకున్నప్పటికీ మనం లైట్ కలర్ పీచ్ కలర్ టిష్యూ శారీ తీసుకున్నాం.
ఇందులో కలంకారి ఆబ్లిక్ వర్క్ అనేది మనము ఫ్లవర్స్ బంచెస్ టైప్ లో హైలైట్ చేస్తూ మిడిల్ మొత్తంలో మనము ఇదే విధంగా డిజైన్ అనేది హైలైట్ చేసాం. నెక్స్ట్ దీని కింద బార్డర్ చూసుకున్నప్పటికీ మనము కొంచెం డిఫరెంట్ గా ఉండటానికి బిగ్ బార్డర్ స్టైల్లో బంచెస్ ని డిఫరెంట్ గా ఇచ్చాం అన్నమాట ఇందులో. సో కింద బార్డర్లో వచ్చి మనము ఓన్లీ గోల్డ్ కలర్ బార్డర్ ఇచ్చాం. అలాగే మనం కలంకారి ప్యారెట్ డిజైన్ అనేది పెద్ద బంచ్ లాగా మనం ఇక్కడ వచ్చేసి బార్డర్కి అవుట్లైన్గా బంచెస్ టైప్లో ఇచ్చామన్నమాట. సో మనకి ఇక్కడ వచ్చేసి ఒక బంచ్ వస్తుంది, నెక్స్ట్ ఇంకో బంచ్ ఉంటుంది, అంటే ఆల్టర్నేట్గా శారీ మొత్తం మనకి ఈ బంచెస్ అనేది హైలైట్ అవుతుంది. సో పైన పార్ట్ వచ్చేసి మనకి బుటీ స్టైల్ ఉంటుంది, మిడిల్లో వచ్చేసి బార్డర్ స్టైల్లో వచ్చి పెద్ద బంచ్ ఇచ్చాం. అలాగే దీని పళ్ళు చూసుకున్నప్పటికీ మనకి ఈ విధంగా క్రాస్ పళ్ళు ఇచ్చాం. ఓన్లీ చాలామంది వచ్చేసి హ్యాంగింగ్ సింగిల్ పళ్ళు వేస్తారు కాబట్టి చాలా బాగుంటుంది అలాంటప్పుడు. ఇది వచ్చి మనం కలంకారి స్టైల్లో ట్రయాంగిల్ డిజైన్ అనేది పళ్ళుని హైలైట్ చేసాం. ఈ పళ్ళులో కూడా మనం టాజిల్స్ అనేటివి ఇచ్చామన్నమాట కొంచెం డిఫరెంట్గా ఉండటానికి. దీని బ్లౌజ్ చూసుకున్నప్పటికీ మనకి కలంకారీ బ్లౌజ్ ఇచ్చాము. సో బ్లౌజ్ వచ్చేసి మనము ఫుల్ కలంకారీ ప్రింటెడ్ బ్లౌజ్. సో ఇది వచ్చేసి మనకి బ్లౌజ్కి ఇచ్చాం ఫుల్ డిజైన్ అనేది. సో మనకి శారీలో అక్కడక్కడ ఆబ్లిక్ వర్క్ ఉంది కాబట్టి మనం ఫుల్ ప్రింటెడ్ బ్లౌజ్ వేసుకుంటే చాలా లుక్ ఉంటుందండి. సో ఈ శారీ కాస్ట్ వచ్చి మనకి ఆఫ్టర్ డిస్కౌంట్ 1750 రూపీస్కి అవైలబుల్. సో చూసారు కదండి ఇవాళ మా శారీస్ అన్నీ. మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ దివ్య కలెక్షన్ శారీస్ అని సబ్స్క్రైబ్ చేయండి. సో ఫ్రెండ్స్ దివ్య కలెక్షన్ శారీస్ అని మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీకు అందులో ఫోన్ నెంబర్స్ కూడా ఉంటాయండి, మీకు అందులో ఏ శారీస్ అయినా నచ్చినట్లయితే మా నెంబర్ని కాంటాక్ట్ చేస్తే మేము పంపించగలుగుతాం. థ్యాంక్ యూ సో మచ్.